సావిత్రిబాయి ఫులే జయంతిని మహిళా ఉపాధ్యాయ దినోత్సవంగా జరపాలని ప్రతి సంవత్సరం ప్రభుత్వాన్ని డిమాండ్ చేస్తూ వినతి పత్రాలు ఇవ్వడం జరుగుతుంది. కానీ ప్రభుత్వం అధికారులు చూసి చూడనట్టు పట్టిస్తున్నారు. అందుకోసం అన్నగారు చెప్పినట్టు మీలో ఉన్న వాళ్ళందరూ కూడా అడ్మినిస్ట్రేటివ్లో ఉద్యోగాలు తెచ్చుకున్న ఐఏఎస్లు ఐపీఎస్లు అయి ముఖ్య కార్యదర్శులుగా మంత్రులుగా ఉండి మీ ద్వారా అయినా సరే సావిత్రిబాయి ఫులే జయంతిని మహిళా ఉపాధ్యాయ దినోత్సవంగా జరుపుకునే అవకాశాన్ని నా ద్వారా సాధించుకునే విధంగా మీరందరూ కృషి చేయాలని కోరుకుంటూ ఈ కార్యక్రమాన్ని ఉద్దేశించి డాక్టర్ అన్వర్ సార్ మాట్లాడుతున్నారు. గుడ్ ఈవినింగ్. మై నేమ్ ఈజ్ అన్వర్ హుసేన్. నేను జాతీయ రాష్ట్ర కార్యదర్శి బీసీ సంఘానికి. నేను మా వృత్తి వచ్చేసి వైద్యం చేయడం. 8 నెలల నుంచి తిరిగి వైద్యం చేస్తున్నాను. అంటే కోవిడ్ సిచ్యువేషన్ ఎంత బాగున్నారో నాకు తెలుసు. బీసీ హాస్టల్స్ కోసం తాను ఎంత తాపత్రయం ఉన్నాడో నాకు తెలుసు. వేరే ప్రైవేట్ కాలేజ్ వాళ్ళు అడిగారు, అయితే ఏమన్నా బీసీ హాస్టల్కి ఇద్దాం నవాబ్ సాబ్ నా బీసీ హాస్టల్కి ఏదైతే అని నాకు అటెండ్ చేస్తాను. నిజంగా చాలా గౌరవపడుతున్నాను. ఇలాంటి మంచి సావిత్రిబాయి ఫులేని మీరు రోల్ మోడల్గా తీర్చిదిద్దుకోవాలా. సావిత్రిబాయి ఫులే వర్ధంతి కాబట్టి మనము ప్రభుత్వానికి సావిత్రిబాయి ఫులే జయంతి నాడు మహిళా ఉపాధ్యాయ దినంగా ప్రకటించాలని కోరుతున్నాము. అది దానికి కూడా మీరు తోడ్పడాలని సహాయం కోరాలని మీ అందరినీ ఆశిస్తున్నాను. మీరందరూ బాగా చదవాలి. చదువు మించినది ఏది లేదు. ప్రపంచంలో ఏదైనా చేయగలుగుతాం చదివితే. దానికి ఉదాహరణ నేను ఒక సింపుల్ మ్యాన్ని, నేను కామన్ మ్యాన్ని, అని నేను ఏదైనా చేస్తాను. అది నాకు దేవుడు ఇచ్చిన వరము. మీ అందరూ ఆశిష్యుడు పెద్ద పెద్ద నాకు గుర్తించి నువ్వు చాలా కష్టపడుతున్నావు, నీకు నాకు ఒక మంచి హోదా ఇచ్చాడు. ఆ ఇచ్చినందుకు ఈ హోదాను నిలబెట్టుకొని నేను ఏది సాధిస్తానో మీ ముందే సాధించి చూపిస్తాను. మీ అందరి ఆశీస్సులు కావాలా, దేవుని ఆశీస్సులు కావాలా. మీ అందరు టీచర్ ఉపాధ్యాయులు ఉన్నారు, వాళ్ళందరూ మీలో ప్రతి ఒక్కటి నేర్చుకోవాలా. ప్రతిరోజు ఒక్కొక్కటి సబ్జెక్ట్ నేర్చుకోవాలా. గౌరవము, వినయము, విజేతలు ఇవన్నీ ఉన్నాయండి ఆటోమేటిక్గా. జిఓడి మీనింగ్ అందరికి తెలుసా? మీరు ఒక చెప్పండి. జిఓడి అంటే ఏంటండి? గాడ్ అంటే అబ్జర్వేషన్ తెలుసా మీకు? గుడ్ ఆర్డరింగ్ డిసిప్లిన్. జీ అంటే గుడ్, ఓ అంటే ఆర్డరింగ్, 3 అంటే డిసిప్లిన్. గుడ్ ఆర్డరింగ్ డిసిప్లిన్ అది ఉందంటే మీలో దేవుడు ఉన్నట్టే. మీరు ఏదైనా సాధించగలుగుతారు. మీరు సాధించలేని ఏది లేదు, ప్రతి సాధించగలుగుతారు. అందరికీ దేవుడు ఇచ్చింది 2 చేతులు 2 కాళ్ళు